TNC សូមឲ្យដំបង្ហាញពីជំហររបស់កងចុពលខេមរៈភូមិន្ទក្នុងកិច្ចការពីហេដ្ឋារចនាសម្ព័ន្ធនិងបង្កើតនៅពេលខាងមុខនេះបាទខ្ញុំសូមយកឱកាសនេះអរគុណដែរជាមួយសារព័ត៌មានCNC ដែលបានមកយកព័ត៌មាននៅក្នុងជាការឋានអង្គរៈនេះខ្ញុំចំនួនមុខឲ្យមានជាការរងនាយពលរដ្ឋគ្រប់លំដាប់ឋានៈនៅក្នុងជាការឋានអង្គរៈទាំងមូលសូមបញ្ជាក់ជូនថាទិសដៅក្នុងអាណត្តិទី6នេះជាការឋានអង្គរៈនឹងលើកនៅគម្រោងផែនការ បញ្ជាការឋានអង្គរៈនឹងលើកនៅគម្រោងផែនការការពារសន្តិសុខសវត្ថិភាពជូនសម្ដេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែននិងសម្ដេចកតេប្រធមនិតព្រមទាំងក្រុមប្រឹក្សាទ្វេដងនេះអំពីកិច្ចការសន្តិសុខយកចិត្តទុកដាក់ខ្ពស់ណាស់នឹងជាប្រចាំគឺថាការងារស្នូលរបស់បញ្ជាការឋានអង្គរៈគឺថាត្រូវបានលើកកម្ពស់សមត្ថភាពទាំងនីយពលរដ្ឋគ្រប់ផ្នែកគ្រប់ជំនាញទាំងអស់លើកកម្ពស់ស្មារតីពិសេសសាមគ្គីភាពផ្ទៃក្នុង រងមមសម្ដៅទៅនីយការពារសន្តិសុខជូនប្រមុខរដ្ឋាភិបាលពិសេសសម្ដេចតេជោនិងសម្ដេចកតេប្រណិតព្រមទាំងក្រុមប្រឹក្សាសូមអរគុណឯកឧត្តមមានការរិះគន់ពីក្រុមអមិត្តខ្លះជាសម្ដេចខាងក្រៅមកលើរដ្ឋាភិបាលនឹងការបោះឆ្នោតមិនមិននេះមានឯកឧត្តមទីកងយុទ្ធពលខេមរៈភូមិន្ទឯកឧត្តមយល់យ៉ាងម៉េចដែរបងសូមបញ្ជាក់ជូនថានេះជារឿងរបស់ពួកគាត់ទេសំខាន់ណាស់គឺថាបើនិយាយពីតួនាទីពេលកិច្ចរបស់កងទ័ពទាំងមូល ក្នុងនាមជារំមុកឲ្យឯកឧត្តមនាយឧត្តមសេនីយ៍សៅសុខានៅនាមឯកឧត្តមឧត្តមសេនីយ៍ហ៊ុនម៉ាណែតអគ្គមេភិការស្ដីទីនឹងជានាយនៃការចម្រោះស្ដីទីនឹងជាមេភិការជើងគោកស្ដីទីនោះនឹងខ្ញុំទាំងអស់គ្នាគឺថាអត់មានអីទេគឺថាកងទ័ពមានស្វាមីភក្តិដាច់ខាតស្មោះត្រង់ដាច់ខាតចំពោះប្រមុខរដ្ឋាភិបាលពិសេសសម្ដេចតេជោនិងរាជរដ្ឋាភិបាលរបស់យើងដែលកំពុងតែដំណើរការគឺឃើញច្បាស់លាស់ហើយនៅ ក្នុងកិច្ចការបោះឆ្នោតគណៈទី6កន្លងមកប្រជាជនកកកចិត្តមានអ្នកដែលទៅបោះឆ្នោតគ្រប់គ្រងគណៈបព្វជិជនបើកាពិតពួកនេះបើតល់គណៈបព្វជិជនបាត់សម្លេងបានវាហៅថាវាយុទ្ធធរបើកន្លងមកយើងវាយតម្លៃថាពួកគាត់មិនដែលមានឆ្នាំឆ្នោតមកក្រៅណាផងអត់សោះនេះជាចំណុចអនុផុតរបស់ក្រុមអាមេបព្វប្រឆាំងនឹងអាមេមួយទៅកំពុងជាប់គុកទាំងប្រឡងសម្ដេចតេជោលោកបានយកចិត្តទុកដាក់ណាស់ដាក់បញ្ជីឲ្យក្រសួងការពារជាតិឲ្យអគ្គមេធិ
lệch pi lệch bay mà đa cho vùng phía tầm văn bạc cá sắc cơ tha sầm đại đại chỗ lục đại trên nhà cô ca muối con top mình nhẹ đầy micro xá cơ tha bàn chạy làm nâu than đây ở trái pol thua ở cả đây nhà cô xá bạc cốt bằng con cá pol nằm ở trên châm chỉ phía bạc bộ cốt màn thu thiê cho ra cơ tha kê bên chất nâng cô ca đăng nôm ra bỏ sầm đại đại chỗ đại chỗ bằng một tham bị bá đôi mình miên ca chọt bạc can đôi ក្រុមពួកអាចគួតជ្រុកនៅក្នុងក្រៅប្រទេសនេះអានឹងនិយាយតរហ្មងមិនលះលៀមអីទេហើយលើកនេះគឺថាបើសម្រាប់បជាការឋានអង្គរៈយើងខ្ញុំដាក់ដាក់ការទាំងហ្មងបជាការឋានអង្គរៈដែលបេសកកម្មជាប្រវត្តិសាស្ត្ររយៈពេលជាច្រើនឆ្នាំមកនេះគឺថាបានដាក់ចេញគោលការណ៍ចំណុច3សំខាន់ទី1ពួកខ្ញុំដែលនៅទីនេះគឺថាបជាការឋានអង្គរៈនេះពលរដ្ឋបដិខាទី1គឺថាត្រូវតែស្មោះត្រង់ស្មោះត្រង់ស្មោះត្រង់ហើយគឺថាការពីរហើយនឹងបម្រើ យន្តការ3នេះដែលបញ្ជាការឋានអង្គរៈកំពុងតែសម្ដែងបេសកកម្មដល់ប្រវត្តិសាស្ត្ររបស់អង្គភាពដែលដំណើរការមកដល់ពេលនេះបានប្រកបដោយជោគជ័យក្នុងសូមបញ្ជាក់ជូនសាព័ត៌មានក្នុងនាមកងទ័ពម្នាក់ក្នុងនាមបុគ្គលខ្ញុំទេខ្ញុំបានវាយតម្លៃជារួមសភាពការទូទៅមកដល់អាណត្តិទី6នេះវាជាជន់លោកមើលឃើញអំពីការដឹកនាំដល់ឆ្លៀសវៃប៉ិនប្រសប់ពិសេសសម្ដេចលោកដាក់គោលការណ៍យកចិត្តទុកដាក់ជាមួយបងប្អូនកម្មករនិយោជក ហើយការសម្រួលគឺថានៅហេដ្ឋារចនាសម្ព័ន្ធនៅគ្រប់វិស័យតាក់ទិននឹងពីបញ្ហានេះសម្ដេចលោកបានដាក់ចេញគោលការណ៍យកចិត្តទុកដាក់ចំពោះអ្នកឆ្លងទៅលេធ្វើកិច្ចការដែលកម្មករនិយោជកនឹងគឺថាមានពេលខ្លះឲ្យឆ្លងទៅលេហើយមិនកាត់ប្រាប់អំណាចដោយលើកមុនទៀតទេក្រុមអាណត្តិទី6នេះគឺធ្វើឲ្យកម្មករនិយោជកក្រុមគ្រួសារមានដាបៃដាបងប្អូនក្រុមគ្រួសារគេទាំងអស់ដឹងគុណសម្ដេចមិនអាចបំភ្លេចបានទេអានេះក៏សពបញ្ជាក់ណា
จัดตั้งดอลกำลังสมัครกิจครบชนะให้กำลังปราบวุฒิรอบโจดึงกองตอบกองนโยบายชี้กองในบทหัดกระพงแต่บานโชว์ดึงคือท่าเชี่ยเชี่ยนับบำเรอไปชี้ชุดโดยสมออดมีนเตะเอาไว้แต่ตุยอันปีฉบับคืออัดแต่ตาทัวร์เตะนั่นคือการส่งไปเชี่ยกลายเนื้อฉบับหรอกก็มาเชี่ยสไลด์ด้วยผู้ดูเวียดนามโป้ให้จัดไลด์ด้วยในคางซาปอนมีนมาเคยใช้คือท่าเวียดนามตอนกำเลยเหมือนไรจอนพวกกับโป้ไปใช้กระตังจอมพอก อเมริกาตอนนักการเมืองกระทำที่มุ้ยมันเติบโตตั้งแต่อเมริกาที่ปีบังกอดรอบสมัติ
ไอ้ยังมาปราบตัวไปยังทางส้มอ้อยประกอบมาเลื่อนแต่บาร์เราคืนตรวจบัตรไอ้ดำมีเพียงบัตรประกอบยอรมันนะบอกยอรมันนะน่ะอันนี้หัดพอลกดทวีอย่างงงเงื่อนให้พวกช่อมเถื่อตัวชนะบอกย่อมกระทาจ้องรับอ่านจมูกอ่ะประเทศนะแม่มันจ้องรับอ่านเนี่ยปัจจัยกดเตรียมไว้ประเทศไหนบ้าประเทศทั่วตั้งงงเงื่อนปีขอฉบับก็จะเตรียมกำลังไว้ก่อนได้อัดมีได้ตัวเจ้ามือประเทศอัดมีได้ตะควาจะตั้งในมือก่อนไอ้มาประกอบตรวจสมบัติหรือไอ้ได้จะจับตั้งจมูกชื่อตามพวกประชังมากระดับโตยังให้กดใบหน้าประเทศไทยไอ้บางคนอาจจะไต่เถื่อเมื่อบ้านจะมาโน่ทางใต้กูด่ากำเนียบมาเลยบางคนเราเชื่อมจะได้เนี่ยบางเชื่อมเมื่อมกบาร์เราสีไอ้ฟังเชื่อมกองทัพมุ่งจะวัดได้สำหรับตะกาปีจีดเมียนตะพูมกาปีอิสระชนกับปูได้อาเข็มจักรการกระทรวงการประเทศบางคนตัวตีนี้เอาเชื่อมหนึ่งเมียนจักรการรองบอกเชื่อมต่อเครื่องอังสมประเจ้าชุนซาปอนเมียนตะกลายนังติดเมียนไอเดียมุ่งจีดคือดาซาแต่ตอนสีของเขาตามเฟซบุ๊กท่าเฟซบุ๊กชนะให้เอากองทัพเราโชว์ดันเลยโอ้อันนั้นกองตอบสมโตอคนมวยปอนซาปอร์เมนติเราถนัดกองยุทธปูลกำลังผมมันดังมูลนี้ปูลจะเห็นตู้แจ้งกองตอบเยรวมตู้แจ้งกำลังปราบบทแจ้งกอบาลโดยจมปูปิจัจังนะแจ้งกำลังกอบาลกอดบทหัดเกมันเดือดเพลย์ตามอาชูตรงที่อันนี้ชูดสดมั้งอันนี้เป็นตัวเจอประชังอะไรผมพอไอ้กองตอบกำลังปราบบทตั้งอ๋อเงือบชอลังบาบาวเกี่ยวเธอตามเยอะที่อันนี้คือทางเชื่อกับนักมวยขมายก่อควะเท่าที่ผมพอดตรงเบอร์ปอซัมซีนี่ก็กรมปุ๊บช่างได้กู้บริเวณกู้ก่อนคือทางเกียรติเธอตามเลยกองตอบต่างอ้อจีโอปกรบริษัทไปบาลมีนเปียร์กับกาปีรัฐไปบาลสอบจับการล่าสัตว์บ้าในสาขาบอชนาวกาปีสันซอกไปเชียร์ประหลัดหนึ่งอาร์วัตตามบอลไปเชียร์ดอกปุ๊บปุ๊บบริษัทไปบาลได้มีสันได้ได้ช่วยดังนอมอันนั้นกองตอบต่างคือทางเกียรติสมัครจังมันทำจะไปเชียร์การทางนอกระดับชมที่อันนั้นเกิดกำลังประวัติอย่างมูลบาเชียร์นั่นคือทางเกียรติกรบปันดาบัตบัตไปเชียร์ดาวเมืองมัดบอสันได้ได้ช่วยอันนี้คือหาดพอลคือปัญญาจูนซาฟอนเวียมันนั่งทลายตอบตลอดปวนนึกไม่ฟังก็มือเพลิมเนี่ยอะไรอย่างโยบายเมปะได้ชูดลีเลียมวยได้รถเจ้าสกรถพอดปีฉบับนกกรรมปีนี้ให้ควันเติมพ่ออะไรไอ้กองตอบเติมใบกับน้องไอ้ดะหมอกอะไรเงี้ยหรือรถทางบาลไว้ก็เธอตามไปดิกองตอบต้องอ้อมมีนกับรัฐในการครบครองเมพิจการเมพิจการรองกองปลยุทธภูมิเพียเมพิการน้ำมันสักทั้งอ้อแจงก้อนกอบาชีตในกองในบทหัดเกี่ยวกับปงแต่อ่านวัดวักเวิร์นเลือกกับผู้สมัครได้บางการในสมัครเพียบจมดีนแจ้งดังดำไปบ่มรายชีพมิตรภูมิฉลอยตอบในกิจการการเปลี่ยนสันสกในการเปลี่ยนพลนาเพียบแมนใดในส่งไปแจ้งชุนซาปอนเมียนบันังจมดีบานที่เก็บผู้จัดประกันเชียร์ได้คลองมาปีมุนดาวมาเป็นนี่ให้ตอบไปจมแดงบ้างไหมครับยมส่งไปแจ้งชุนแต่ซาปอนเมียนได้บารีพร้อมตั้งวิอาจีเปิลประกันทางบารมันเย่ก็ตั้งแต่ไปแจ้งซาปอนเมียนดังลาได้บางเย่ปีประวัติการเปลี่ยนบางยังนี่กระตือจอนาต่อสู้ระบอบมีดังนอมยังพิเศษสำหรับได้โจได้ลูกบังการจอนาต่อสู้นี่ลูกต่อสู้ตั้งปีมาได้เดเตมาอันนี้ชมเยสคาบท่าโอนเบิร์นมัดมือไอ้ที่เอามาโอนไปเชียร์ปราร์ตกองกำลังปราบบดเมื่อเคยอย่างปีตำนาผู้สารพลเรื่องพลล้มสั้นเพียบระบอบสำนักแต่โจยังมีแต่มรุปรามเนี่ยเป็นเรื่องสำนักลูกเชียร์ไว้ก็ท่ารถเพียครวนตือโจจากใดอัตปไตยเวียดนามนำไปก็ท่าตือเราจะเรากล่าวนำไปปังเปียกให้นำไปช่วยรถพอดก็ท่าปีระบอบปลายปุยซักปอลปอลได้ไว้สำหรับไปจีจนเจียงใบเลียนเนี่ยอันนั้นคือการไปเชียร์ยิงจังสำนักลูกเฉลี่ยกระทาเคยอย่างปีการดังนอมรบปอลปอลนี่โดยเมื่อเคยการสำหรับกับจ่าในให้ได้สำนักลูกเฉลี่ยรถเพียงลงตะเวียนนามไอเปรย์ยังมาดังนั้นยังเมื่อเคยอย่างใดเรื่องเขาในเย่มุ้ยกระอมบรรลือประจันอะไรนั่นกอลปรอรบกอลปรอนกอลปรอในกระอมบรรลือประจันนู้นจากนั้นต่อสู้นี่คือทางมันงี้ดิประมาณนะใบรีบรอบเต้คือท่าไปบ้านนะกราวไปไงผมรอผมเปิลแมกราจัดสมบูรณ์กรรมปีเชียงในกับนอพายพองเอาใส่ซาสมัยสัตว์ปูไปจังอ่อนมีอะไรดิจังเจสำนักโลกก่อสร้างปีบ้านได้เต้มาเราเมาในบริบรอบตะจันนะสมปัญญาจุนปอนซาปอนเมียนเยจาการ์ดฉลองกัดดมหน้ากาวิลปีคิดมาเราปีนี้ริจมาเลือกรบกสายเนื้อแต่ปูนั้นมันจะตัวสกอร์เนี่ยอันนี้บาร์ธาปูเวียกูดังกุนสำนักเนี่ยเนี่ยน้าเนี่ยนอมระทิบเกียรติใจใส่ผู้ป่ามาสำนักได้โจเนี่ยนอมเมาขณะปักจีโจเนี่ยนอมเมาที่มาดังนั้นมาหายเจ้าเวียนมันยิ่งปีโกลโยบายมาเวียนเต้ให้เวียนแต่ยิ่งเจ็บไปเจ้าเจ็บไปเจ้าดังจำเนี้ยดดผมพลางคือท่าทัวเอาการดังนั้นปาตกรรมดดกับเรากับพังไปจีจุนอันนี้ปาดในบอดป้อนได้กับปงแต่สับตายนั่นเลยตะใดประเด็นจากกัมจีปัตย์ยื่นสำนักสมเจียจุนบอกเอาตายื่นสำนักได้มินเมย์ดังนั้นฉลาดเฉลียวไปประกอบได้คนละทอพิเศษสำนักจะโจงไงนะกระทาดอยสากองกำลังปราบวุฒิอย่างกองกอบาจีกองเดบุตรฮัตโดยปูปราบยังไงนะนั่งกำลังสมัครกันต่างอ้อแปะป้อนในกราวเหมือนชีดดังนอมรถถ้าไปบาลบางยังแต่มูลมีในแต่โจชีพผมบอกนึงอ่ะมีการเฉลี่ยไว้กระทาไว้ฉลาด
มันมีการคลิ้งคลงไอ้เจ้ากระทาได้สามมือขึ้นการดังน้อมดอกปั้นประสอบนี่ฮะได้เธอเอาประเทศเชียริจมรานหนึ่งมีซอกซ้อนพิบเป็นเล่นดอกบาร์โบนกรรมเจียงจังบันไดยืนดอกนี้ใจโจรุ่มไทยตอมระซาคาปีสร้างในพิบนี้มันต่อแทนที่ดำไปเอาสันได้โจรุ่มดังน้อมเอาการริจมรานดูอย่างหยาบที่ลูกศรลูกฟังได้ในขนมบาสมัยเพียร์เลือกโบงย่อมก็กระทาของเลียมจมลมบกไอ้ดำสามสักขาไอ้ดำคนมันนายไอ้ดำมาแค่มีจิการรองต้องอ้อหนึ่งคงเดียมจมตอลก็โดยเฉพาะมีจิการมีจิการรองนี่โปรเลียนขนมมีจิการทานอักเรตทั้งมูลสมจุนโปดอลถนัดดังนอมอยู่ตลอดเรื่องก็ทำมันมีไอ้ที่มีแต่กอดสมบัติกันในหายโจมาบ่มราบิจิจุนดำใบดาซาเทนพีบกรุบกรองก็ทานดำใบดังนอมมันตอในกรามการดังนอมระบาดสำนักใจโจไอริจมรันและกรุบิไซสมมาคุณ